มึงได้ข่าวอีดอกไม้จันทน์บ่ มันถืกผัวตี เออ มันก็สมควรเขาตีอยู่ดอก โอ้ย กูสิเว้าสู่ฟัง มื้อนั้นผัวมันพาหมู่ไปกินเบียร์อยู่เฮือน หมู่สามสี่คน หนึ่งในหั้นก็กูนี่ล่ะ เออ มันก็เลยใส่อีดอกไม้จันทน์เมียมันน่ะ ไปตำบักหุ่งมาเป็นกับแกล้ม เออ มันก็ไปตำบักหุ่งมาให้ผัวมัน มันตำมาพอเอาเจาะนี่แหละ เออ ผัวมันก็เลยว่า คือตำมาหน่อยแท้ มันสิคู่แข่วกันบ่ ตั้งหลายคน มันว่าจั่งใดมึงฮู้บ่ มันค้ำแอวหลอกจอกใส่ผัวมัน มันบอกว่า อันหลายคน คันย้านบ่อิ่มก็เลียเอาติ มันว่า แต่เหล้าแต่เบียร์ก็เปียงพอแฮงเลย มันสิมาเปียงอันแนวนั้นแนวนี้อยู่ มันบอกบ่ทันจบซ้ำ ผัวมันเพียใส่ วงแตก กูว่ากูสิได้แดกเบียร์ บ่ได้แดกซ้ำ วงแตกก่อน ผัวกับเมียเขาผิดกัน